ये क्या है? আসসালামু আলাইকুম, ভালা আছইন নি আপনারা সব? আইজকু আমরার এলাকার বড় কাটিগড়া অঞ্চলো পুরা বহুত বড় একটা খেলা আছে, আইজকু ফাইনালটা কেএফসিএল নাই? আর অউ অইলে কেএফসিএল তোমার ওনার, নাম বুরহানুদ্দিন বড় ভাই, আর অউ অইলে ক্যাপ্টেন প্লাস ওনার পাতলা আছে। আপনারা আইজকুর ফাইনাল খেলা, আপনারা কিতা কইতা চাইন পাতলা? ওনার সাহেব। আমরা কেএফসিএল যে টুর্নামেন্ট, এটা franchise league. As a ওনার আমি টিম পারচেজ করছি, এই আমার ক্যাপ্টেন একে আলতাফ বড়ভূইয়া। আজকে আমরা লং জার্নিতে খেলিয়া আমরা আজকে ফাইনালো গেছি। তো ফাইনালে প্রিপারেশন লইছি ভালা করি, আজকে আমরা গিয়া ফাইনাল খেলতাম, খুব খুশি লাগে এই ফাইনাল। चलो, आगे चलते। 7 रन, 4 विकेट के नुकसान। হুনো, হুনো, সারা গাঁও, বাটা হইলে বুকুত মারো, আর আমি মারলে মারমু। ও বইয়া খেলছে, মুখ তাকতে পারে। ড্রাইভ মারো। আমি একটা বল, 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 জিতেছিলাম। বল, বল, বল। দেখো, বল, বল, না, শেষ হলো। কিছু কও, কিছু কও। ওই ক্যাপ্টেন কে? ক্যাপ্টেন কে? আপনি কিলা খুশি লাগে আজকে কে? আজকে আমরা টিমে ভালো খেলছে, এলিভেট স্ট্রাইকার্স একলা খেলেও কাবি হলো জেলাবিহারের বিরুদ্ধে। তাই ভালো খেলার জন্য আজকে আমরা জিতছি। আমরা সব প্লেয়াররে আমি ধন্যবাদ জানাই, তাড়াতাড়ি বেস্ট দেওয়ার জন্য। এলিভেট স্ট্রাইকার্স প্রথম থেকে একটা ভালো টিম আছলো, আর আজকেও ভালো খেলছে, ফাইনাল এটা তারাই যে প্রুভ করছে জিতিয়া। আর আমরা আগে থেকেও রেডি আছলাম ফাইনাল জিতবো বলে, আশা আমরা পুরা হয়েছে। তাই সব প্লেয়াররে আমি ধন্যবাদ জানাই। और ये आसान सी जीत, पहले बल्लेबाजी करते हुए एक बड़ा लक्ष्य सामने रखा था जलालपुर ने, और इस लक्ष्य को देखते हुए केवल 58 रनों पर सिमट गए जलालपुर नाइट राइडर्स और एक काफी बड़ी जीत। 69 रनों से जीत प्राप्त की बांगरपार एलेवन स्ट्राइकर ने, और ये बहुत बड़ी जीत, जिनमें से कप्तान ने काफी अच्छा योगदान रखा। ये प्लेयर ने काफी बड़ा और इस मैच को लाइव प्रसारण किया गया है विशाल सिनेमा पर, और ये जश्न मनाते हुए, इधर ही बॉल लगाते हुए, पटाखे फुटाते हुए, बहुत ही काबिले तारीफ परफॉर्मेंस दिखाया बांगरपार एलेवन स्ट्राइकर ने, और बहुत ही उनका परफॉर्मेंस भी दिखाया। चैंपियन की जैसे कि আজকে কেএফসিএল যে খেলা হইছে, খুব সুন্দর হইছে। আর খুব ভালো যে বর্তমানে উইনার টিম বর্তমানে সেলিব্রেট করের। ফরুজ ভাই, কই দেখো, আপনার এই টুর্নামেন্টের খুব শানদার পজিশন হইছে, খুব ভালো লাগছে। আপনি এই বিষয়ে কিতা বুঝেন, মানে আপনার কিলা মানে confidence level high হইছে, আর এই আগামীতে কিলা আপনার মানে টাইমিং ওর ভালা থাকবো অবশ্যই? প্রথমত যে আগের কেপিএল হয়েছে, কেপিএলে ভালো পারফরমেন্স করায় তো মানে একটা কনফিডেন্স আইছে, মানে কনফিডেন্স হওয়ার পরে টিমের মধ্যে আরো ভালো প্লেয়ারও আছে, একসঙ্গে খেলার পরে কনফিডেন্স আরো হাই হয়েছে। আর লাগাতার সবার পারফরমেন্স মিলিয়ে আর কি, এটাই তো হয়, মানে লাস্টে আরো ভালো থাকবো আমরা, বহুত বহুত খুশি হয়েছি, thank you.